자, 유튜브 어린이들, 선비쟁이들 안녕. 오늘은 장난감 피규어를 준비했어요. 장난감, 토이. 무엇을 준비했느냐? 롱맨. 어린이들은 잘 모르나? 롱맨. 귀요미 캐릭터인데. 자, 무려 해외 직구로 8만원. 얼마? 8만원. 8만원이야. 막 8만원짜리야. 보여드릴게요. 자, 일단 착. 롱맨 장난감. 샥. 귀엽지? 귀염하지? 8만원짜리 롱맨 장난감이에요. 자, 어디 해외 직구한 거예요. 직구. 어디 우리나라에서 파는 거 아니야. 이게 얼마야? 8만원이야. 8만원이야 인마. 귀엽지? 우리 어린이들 귀엽죠? 귀염. 자, 예, 장난감을 피규어 장난감을 준비했어요. 롱맨. 자, 이제 어른들은 나가세요. 나가 죽어. 이 어린이들을 위한 영상을 하나 만들어 보려고. 돈 8만원. 참고로 이게 일본에서만 팔고 우리나라에서 뭐 정식 수입되는 건 아니기 때문에 해외 직구를 해야 되는데, 일본에서 사면은 지금 8만원의 반값인데 해외 직구 때문에 이것저것 뭐 돈 붙어 가지고 2배 뻥튀기 된 거예요. 근데 왜 샀느냐? 너무 귀여워서. 귀염하잖아. 귀염이고, 여러분 싹 보시면은 표정이 3개가 있거든. 얼굴이 3개야 3개. 귀염해요. 자, 그래서 한번 뜯어 보겠습니다. 일본 거야. 우리나라 안 팔아. 우리나라에서 장난감 가게에 가도 못 구하는 거야. 가만히 있어보자. 잠깐만. 자, 이 귀염한 로끄만. 맞다. 우리 애새끼들은 모를 거야. 우리 어린 놈의 새끼들은 모를 거야. 롱맨이라고 알아? 미안해, 어린이 여러분들. 어린이 여러분들 잘 모르지? 뽀로로, 이제 뽀로로 시대도 이제 뽀로로 좋아하는 인간들은 이제 초등학교 한 6학년 됐겠네. 이게 80년대 초반부터 일본 캡콤에서 되게 유명한 게임 시리즈예요. 아직까지도 일본에서는 유명한 거고 잘 팔리는 거예요. 자, 우리 한국어 어디서 거지 같은 로봇 장난감만 갖지 말고 이거 알아. 롱맨. 어른들의 추억이 담긴 장난감이에요. 좋습니다. 재고떨이 아니라고 임마. 열어볼게요. 열면은 요렇게 박스가 있고, 보시면은 얼굴이 3가지가 있어요. 표정을 얼굴을 바꿔 낄 수 있다 이거죠. 귀염해. 열어볼게요. 여러 가지가 있는데요. 자, 뜯어보겠습니다. 이 기본형은 아니고 내가 얼굴, 뭐야, 이 팔이 어디 갔어? 팔이 뜯어졌네. 자, 팔을 다시 붙이면 되네. 자, 어때요? 귀염하지? 이게 8만원이야, 인마. 8만원. 야, 이 모르는 사람들은 인형 뽑기를 뽑으셨어요? 아니야, 임마. 인형 뽑기 없어, 임마, 이런 거. 8만원이라고 무슨, 그 원가 1000원도 안 되는 거 원가 600원짜리 하는 그런 인형 뽑기에서 뽑은 게 아니라고, 임마. 일제. 우리나라 안 파는 거. 8만원짜리 우리 어린이 여러분들. 귀염하죠? 이게 8만원이라고, 임마. 보시면 이렇게 얼굴, 표정이, 원래 이게 기본형. 그 다음에, 여러분, 요 표정 알아? 우리 어른들은 알 거야. 가만히 있었을 때 그 표정. 그리고, 자, 가장 중요한 거는, 이 캔 있어, 이 캔.
이게 뭔지 아니? 아 맞다, 우리 어린 놈의 자식들은 이게 뭔지 모를 거야. 그러니까 어른들은 다 알아. 응? 이캔이라고 있어 임마. 에너지를 팍 채워주는 거. 자, 귀염귀염해요. 1,000원대 8만원짜라고 임마. 자, 어른들 나가고 어린이들, 자, 어린이들 장난감 못 구해 이거. 한국에서 인터넷에 사면 8만원이야. 8만원 해외 직구. 자, 그래서 이렇게 있고, 자, 요거는 이 뭐냐 이거. 이거 그건가? 연속 3개 나가는 거? 이거 뭐야 이거? 이거 어떻게 끼워야 돼 이거? 잠깐만, 이거 뭐야 이거? 어디 끼워야 되니 이거? 이거 분리가 잘 돼. 이렇게 모가지를 이렇게 뽁 뽑으면은, 뭐야 이거? 모가지가 안 뽑히고 하체가 잘렸네. 자, 이 하체가 잘 잘려. 모가지를 이렇게 뽁, 자, 모가지가 뽁 뽑아요. 자, 얼굴을 바꿔볼까요? 얼굴을. 자, 얼굴을 이렇게, 얼굴을, 터프로 잔인한 방송만 얼굴을 뜯으면 돼요. 이렇게. 어린이 여러분들, 얼굴 표정을 바꾸기 위해 얼굴을 뜯어볼까요? 얼굴을 이렇게 반을 싹 갈라가지고, 봐봐. 얼굴을 반 쪼갰어. 그래서 얼굴을, 이렇게, 톡! 하면 얼굴이 뜯어져. 얼굴 뜯어졌다. 얼굴이 뜯어지면은, 자, 이렇게. 귀요미 표정으로 이렇게 바꿔볼까요? 이렇게 표정이 바뀌어요. 귀염귀염해. 얼굴을 다시 봉합수술. 자, 얼굴을 다시 바늘로 꼭꼭 깨매서 2개골을 다시 본드로 붙이면은, 자, 이렇게 얼굴이 완성되고, 자, 다시 잘린 목을 다시 신경을 다시 연결하면은, 봐봐. 귀요미 표정이 돼. 알지? 이 표정. 어른들은 알아. 이게 가만히 있다 보면은 이렇게 하고 있다가 이렇게 되거든요. 그래서 자, 팔도 뜯어가지고 주먹을 퍽 뜯어. 그다음에 손, 이캔을 요렇게 탁 하면은, 자, 요렇게. 이캔을 먹었다 이거죠. 어떻게? 귀염귀염해? 왜? 요즘 애들은 몰라? 어린데 이거 뭔지 몰라? 이 캐릭터? 롱맨이야, 롱맨. 롱맨이라고, 인마. 80년대부터 지금의 20대 후반부터 30대 중반까지 추억이 서려있는 여러분들, 이 어린이들 나이일 때, 지금 어른들이 어렸을 때 하던 그런 게임이에요. 귀염귀염하죠, 롱맨. 귀염귀염. 자. 그건 그렇고. 이거 뭔지 알아? 모아서 쓰는 거야? 이거 어떻게 끼는 거야, 이거? 있어봐. 이거 어디 끼는 거야? 여기 끼는 거야? 이 죽창인데, 이거는? 이거 뭐야, 이거? 이거 어디다 끼지, 이거? 메가맨. 원래는 롱맨인데, 저기 미국하고 유럽으로 수출할 때, 영어권 사람들이 락맨은 너무 저기 촌스럽다. 그래서 메가맨으로 바꾼 거야. 이거 뭐니 이거? 이거 어떻게 끼는 거니 이거? 이거 어디다 끼워야 되니 이거? 자, 이거 에너지. 여기 있다. 이게 뭐냐면 이건 지지대. 지지대라고 해요. 지지합시다, 지지. 뭐야, 어디서 5만원에 팔어? 나 8만원 주고 샀는데. 링크 띄우지마, 인마. 난 8만원 주고 샀으니까, 인마. 5만원에서 판다고? 잠깐만. 나 8만원 주고 샀는데. 이게 뭐지? 8만원 주고 샀는데. 보자.
그래 이거야. 아이 귀염귀염하다. 귀염귀염. 이거 어디서 파요? 5만원이라고 어딨냐고 엄마 여기. 5만원이란 말이 없는데? 뭐 55,600. 뭐야 이거? 8만원 주고 샀는데? 뭐 이딴 게 다. 왜 2만원 싸게 팔아? 3만원 싸게 팔아? 25,000원? 이거 뭐야 나 8만. 이런 씨. 아 짜증나. 아씨 안 팔려서? 아, 개 짜증나네. 아이씨, 아이씨, 5만원, 야, 씨. 아, 짜증나, 씨. 아, 죽여버려, 씨. 아, 8만원이 안마. 저거 짝퉁이야, 저거, 짝퉁. 저 5만원에 파는 거, 짝퉁. 요만해. 요만한 거야, 요만한 거. 어? 코딱지만한 거. 요만해, 저거 실물 요만해. 내 거는, 저기, 오리지널이죠, 오리지널. 진퉁. 저거 짝퉁이야, 안마. 짝퉁이니까 5만원에 팔지. 자, 자, 이 옥맨이야. 이 진퉁, 진퉁. 아. 자, 얼굴을. 성형. 건단샵은 정품만 지급한다고? 반다이 건프라 전문샵이야? 아, 그래? 아니야. 닥쳐. 8만원이야. 자, 8만원짜리에요. 하고, 저 한 대로, 자, 어린이 여러분, 저기 5만원이라고 하는데, 신경 쓰지 말고 8만원짜리에요. 예. 아니, 뭐, 어떡하는 건데, 이거? 아이씨. 자, 이거, 여기 나온 대로 포즈를 한번 만들어 봅시다. 귀요미 표즈로, 이렇게 써는 걸로 한번 만들어 볼게요. 요거를, 아, 왜 이렇게 팔이 잘 뜯어져, 이거? 아이씨, 가만히 있어봐. 등에다가, 꼽아. 아, 아닌가? 뭐야, 이거? 아, 등에다가, 지지대. 등맨. 등에다가, 다 이렇게 꼽아. 꼽아맨. 등에 구멍이 있거든, 등구멍. 등짝을 봐야 돼, 등짝을. 등짝을 보면 구멍이 있죠. 꼽아. 안 꼽아지네. 너무 작은데, 구멍이. 아이씨. 이게, 이래, 이거. 야, 하체가 절단됐지만 다시 붙이면 되죠. 꼽읍시다. 등 구멍에다가, 등짝에다가, 꼽아. 이게 안 꼽아져. 구멍이 맞나, 이거? 뭐야,
뭐야 이거? 저 구멍이 너무 작은데? 뭐야 저거? 잠깐만 여러분. 뭐야? 껌정새님이 어휴 멍청하게 덤탱이나 쓰고 구멍 뭐지? 이 몇 개야 이거? 10억이야? 이거 뭐야 이거? 아니 닉네임이 낯선 저번에 한번 후원 받은 건 기억하는데 이렇게나 많이 껌정 아이고 웬일이야 이거 껌정새님이 어휴 멍청하게 덤탱이나 쓰고 구멍도 못 찾고 헐 헐 대박 아유 껌정생님이 이게 뭡니까 잠깐만 이게 성욱이 아니야 이거? 성욱이 닉네임 바꾼 거 아니야 이거? 아니네 아닌데 어휴 멍청하게 아유 고맙습니다 예 아유 예 8만원 손해를 맺고 아유 덕분에 혹시 저기 뭐 롱맨 내가 롱맨에 엄청난 애정이 있으신가봐요 아유 고맙습니다 아유 10억 개를 세상에 롱맨을 사랑하시나봐요 껌정생님이 예 구멍이 아니 이게 또 뭐 있네 여기 뭔가 있네 여기요 요건가? 아이고 아니 잠깐만 유리아님이 하나 더 사세요 그런거 크크크 아니 나 술 안 먹었어 엄마 아니 이게 잠깐만요 이게 뭔 일이야 하나 더 사세요 그럼 술 안 먹었어 엄마 술을 먹어 알코올 그런 거 안 먹는 사람이거든 야 어린이를 위한 키즈 채널에 술은 얼어 죽을 뭔 놈의 술이냐고 엄마 어린이들 말이야 어린이들 왜 술이냐고 아니 유리아님 너무 저기 아유 원금 회수가 아니고 아이고 이거 아이고 아이고 해고프님이 케인형 그 다음 안 보여 야 군대 가니? 이 돈으로 밥 좀 사드세요? 안 보여 자 500만 개 고마워요 군대 가니? 그래 가렴 가서 죽으렴 아니 10억 개를
아니, 그러니까 여러분, 내가 참, 그런 게 있어. 여러분들은 모르는 게 있어서 그래. 아이고, 이게 참, 아이고, 난 지금, 나 이거 뭐야, 이거. 여러분, 아니, 나 이거 참, 아이, 참, 아이고, 뭐, 15개씩이나, 이거 뭐, 그래요, 뭐, 이거, 또, 이런 거 하나 더 사죠. 예, 고맙습니다. 5만 원에 파네, 저기서. 죽여볼라. 아이, 고맙습니다. 아유, 고맙습니다. 아이, 아이, 너무 귀여워. 여러분, 예. 여러분, 고마워. 여러분이 고마운 게 아니고, 유리아님, 껌정생님 너무 고맙습니다. 여러분들은 안 고마워. 그래요. 자, 고맙습니다. 이건, 너무, 이거 박스에는 이건 뭔 의미지? 556? 모르겠지만, 556. 자, 참고로 여러분, 이게 랜드로이드라고, 알아? 랜드로이드 시리즈라고, 왼쪽 위쪽에 보면은, 랜드로이드 시리즈라고, 얼굴은 이따만 하고, 약간 SD 형식처럼 만든 시리즈예요, 이게. 이런 시리즈를 인기 없으면 안 만드는데, 롱맨이 워낙 인기 있어서 만든 시리즈예요. 랜드로이드라고 아니? 비싸맨이야. 랜드로바가 아니고, 랜드로이드 시리즈라고, 이게 보통 이제 피규어들이 보통 이제, 비율 자체가 현실적인 비율인 피규어가 있는데, 이렇게 얼굴은 이따만 하고, 몸은 요만하게 하는 이런 가분수 SD 시리즈 같은 거를 랜드로바가 아니고 랜드로이드라고 한대요. 귀염귀염한 캐릭. 고맙습니다. 다시 한번 껌정새님, 유리아님 너무 감사합니다. 그나저나 이거 구멍이 너무 작은데 이거 어떻게 낀대? 여기 구멍이 안 들어가. 뭐야, 못 떨어졌어 또. 뭐 떨어지지 않았니? 이 캔이 떨어졌네요. 아이고. 어린이 여러분들 미안해요. 장난감 입에 장난감. 8만원짜리야. 구멍이 너무 커. 이거 어떻게 끼니? 설명서를 볼까? 이거 맞는데 끼는 거? 뭐야 이거? 아니 이거 맞아 이거. 킹형 시체 피규어를 왜 이렇게 비싸게 샀어요? 레고프에 500만 개 고마운데 시체란 임마. 이거를 말해요 여러분. 이거를 넣고 있는 건데 너무 커 이게. 이거 뭐지 이거? 불량품인가? 자 잠시 저기 수술을 할게요. 대가리를 잠깐 뜯고. 왜 굽는 거 맞는데? 너무 구멍이 작은데?
어머, 아니, 여러분, 여기 등구멍 있잖아. 등구멍하고, 이거 꾸는 거 맞거든, 설명서 보면은? 여러분 봐도 구멍이 너무 작지? 이게 어떻게 들어? 아니, 왜냐면은, 이거 봐봐. 아, 여기 부분을 봐보셔. 어? 등구멍에 이거 끼는 거 맞잖아. 어? 왜 안 들어가냐고. 뭐야, 이거 어떻게 된 거야, 이거? 으이씨. 뭐야, 이거? 뭐야? 어떻게 된 거지? 아. 뭐야, 이거 뭐야? 얇은 거. 아이고, 아이, 타도님이 다음에는 물건 사기는 잘 오시고 구입하세요. 이렇게 후원하시면, 뭘 또 이렇게씩이나 고맙습니다. 귀여워서 산 건데, 뭐 이렇게 복잡할지 몰랐는데요. 아이고, 고맙습니다, 타도님. 예. 고전 게임. 예, 다음에 한번 또 와서 고전 게임에 그걸 보여주십시오. 예, 고맙습니다. 아유, 고맙습니다. 아니, 이상해. 이상하다. 이상하다. 아, 이건가, 이거? 아, 이게 저기 연결짝인가? 이건가 보다, 이거. 아닌데, 이거 팔인데, 이거는. 아닌가, 이건가? 이미 죽으시 제 생명. 아, 이거 같아. 아닌데, 이거 아닌데. 아, 이건가? 아, 미친, 이건가 보다. 아, 이거 연결짝인가 보다, 등따시에. 이건가 봐. 아, 이거네. 아, 이거네. 이거 끼고 이렇게 끼는 거네, 이거. 끼고. 에? 여기 이렇게. 이렇게. 아, 요렇게맨이네, 요렇게맨. 아, 이거 중간에 끼라고 설명서가, 이런 거지 같은 놈들이 설명서를 똑바로 해야지. 어? 이봐. 똑바로 해야지, 그냥. 이씨. 인지 알았네. 하고, 자, 다시. 팔을 다시 연결. 자. 자, 대가리를 다시 한번 연결하시고요. 팔 왜 이렇게 잘 빠지니? 자, 이렇게 연결. 아, 요렇게면. 자, 아, 이건 연결잭이 뒤에 있었구먼. 좋았어. 이렇게 하고.
아이, 뭐 이렇게 복잡해, 이거. 아, 이렇게면. 아이씨. 아씨, 짜증나. 뭐야, 이거? 됐다. 됐다, 매니아. 이렇게 매니아. 이거 맞나, 근데 이거? 이씨. 아닌 것 같은데. 아닌데, 이거. 이렇게 돼야 되는데, 이거. 이게 아닌 것 같아. 뭐야, 이거? 이상하다. 아니, 사진이랑 좀 달라. 내가 이걸 만들려고 그러거든요, 여러분. 이거. 나 이거 만들려고 그래, 이거. 이거, 이렇게. 아니. 요렇게 돼 있네, 요렇게 돼 있지. 밑으로 돼 있는데, 이거. 뭐지, 이거? 이거구나. 요걸 꼽으면 되는구나. 요거였네. 요거맨이네, 요거맨. 찾았다맨. 이게 3개나 있어요, 여러분. 4개나 있어. 예? 꼽는 방향이 4개나 있어요. 게시판이요? 게시판에 뭐 있나요? 술 안 먹어. 술이야, 인마. 야, 키즈 채널 하는데, 인마. 키즈, 인마, 키즈. 유리안님이 제대로 링크를 띄워줬네요. 엄마, 어린이를 위한 영상이야. 술은 얼어 죽을 술이야, 엄마. 자. 요렇게 맨이네요. 자, 알겠습니다. 요렇게 하면 되네. 이렇게. 아이씨. 자, 롱맨 피규어 완성. 자, 롱맨이에요. 귀염이.
케인형한테 조리 필요 없는 찌리리곤 피규어 같은 찌리리곤 피규어가 뭐네? 얼굴 하나 어디 갔어? 아, 여러분 어린이들 괜찮아요? 자, 유튜브 어린이들, 자, 괜찮아. 이 장난감 같은 거 처음 피규어야. 괜찮아. 잠깐만 기다려. 어린이 여러분들에게 꿈과 희망을 가지고 요거 내가 꼭 만들어낼게. 요 장면 요거 딱 만들어낼게. 자, 어린이 여러분, 머리, 귀요미 롱맨 머리. 팔 어디 갔어, 팔 여기 있네. 손을 바꿔야 된다. 좋았어. 아이씨! 이게 뭐야, 이거? 팔을 바꿔야 돼, 발을 좀 바꿔야 돼요. 팔이네. 아니, 팔이구나. 팔을 좀 바꿔야 돼. 팔이었구나, 팔. 아, 팔이 4개나 있어가지고. 아니, 팔이 5개야. 팔이 5개나 돼요. 전완근. 전완근. 아우, no. 바꿔야. 전완근. 이 뭐야, 이거? 이 뭐야? 팔이 완벽치가 않아. 이렇게 사진 보면 이렇게 되고 있는데 팔을 또 바꿔야겠어. 바꿔맨이야. 팔이 6개나 되네. 와우맨. 봤냐맨이야. 여기까지 됐어. 사진이랑 똑같아만이야. 봤냐맨이야. 사진이랑 똑같아맨. 봐봐. 사진이랑 여기까지는 똑같아맨이야. 똑같아맨. 자, 좋고. 이렇게. 요렇게. 딱 뒤에를 받쳐준다. 오! 안 받쳐주는데. 아이, 뭐야, 이거? 이거 뭐야? 뭐가 없는데? 이거 좀 다른데? 요렇게, 얘 봐, 여러분, 여기 보시면은, 이거 좀 다른데, 이거? 뭐지, 이거? 부품이 사기인가? 3방향으로 요렇게 돼 있지? 없어, 이거. 2방향이거든? 다르거든, 이거? 봐봐. 저 3방향이 아니야. 이거 봐봐. 동글이 3개인데 이거는 이거밖에 없어. 이거 뭐야, 이거? 이거 사기야? 사기를 당했나봐.
아니 짝퉁 아니야, 진퉁이야 인마. 뭐지 이거? 아니 그리고 뒤가 좀 달라. 이거 구멍인데 이거 안 맞거든? 아다리가? 이상하다. 황홀한 차연이요. 에이뷰티 하면 되지 뭐 대충. 에이 이렇게 하면 되지 뭐. 뭐지 이거? 이상하다 이거. 아이 뭔가 이상해 이거. 뭔가 이상해. 이거 맞는데 이거. 이상하다. 오케이 했음. 아 이거 좀 사진 이 사진이랑은 좀 달라 여러분. 이 지금 유리안님이 준 이거랑 조금은 달라. 오케이. 완성했다. 짝퉁 아니야 이거. 아니 이상하다. 나 아무리 생각해도 이거 이상한데 뭔가 너무 이상한데 이거. 됐다. 이거 아무리 생각해도 이상한데 이거. 아니 뭔가 좀 이상해. 아무리 생각해도 이상하단 말이야. 아무리 생각해도 뭔가 이상하다. 아니 그게 아니고 설명서랑 다르다니까. 꼽는 게 없는데 뭘 꼽으라고. 받치는 건가 그냥? 받치는 건가 봐 이게. 아닌데? 그러니까 고정이 돼야지. 됐다. 아닌데 고정이 돼야지 이거. 이상하다. 이상하다.
이거 봐봐. 이게 뒤에 뭐 받치는 게 없어. 그냥 이런 건가 보다 그냥. 이거 뭐야 이게? 아니 이게 그냥 그 꼽는 게 아니고 받치는 건가 봐. 그냥 이렇게. 근데 구멍이 좀 이상하다. 아이 지금 뭐 쪄야 이상하다. 아이 이거 아무리 봐도 이상해. 이상하다. 이상하다. 투명하게 한쪽은 핀이 더 얇다며? 아니 그렇게 했는데도 그런다니까. 안 맞아. 진짜로 거짓말 아니고. 지금 뭔가 되게 이상해. 진짜 이상해 맨이야. 이상하다. 영상? 알았어 잠깐만. 영상은 저작권 때문에 좀. 뭐야 저거. 그래. 투명 부분 작은 거. 아까 떨어졌나? 그런가? 그래서 그런가? 어씨 떨어졌나? 조금만 어디. 큰일 났네 이거. 안 보여. 조그맣게 하나 떨어졌나봐. 그런가봐. 어? 뭐야? 아 이렇게 빨리 넘어가 영상이. 등에 꽂는 거. 투명한 이음새 하나가 없었어. 그러네. 어쩐지. 어딨지? 안 보이는데 큰일 났네 이거. 떨궜나? 안 되는데 이거. 망했네 이거.